నమస్కారం వార్తలకు స్వాగతం నేను సుజాత ముందుగా ముఖ్యాంశాలు భారత్ ఘనంగా అంతర్జాతీయ యోగా దినోత్సవం యోగా కార్యక్రమాల్లో పాల్గొన్న సామాన్యులు ప్రముఖులు రోగాలను ఎదుర్కొనేందుకు యోగా దోహదపడుతుందన్న ప్రధానమంత్రి ఆసన ప్రాణాయామాలు శరీరాన్ని బలోపేతం చేస్తాయన్న నరేంద్ర మోదీ चीफ आफ् डिफेंस स्टाफ त्रिविध दलाधिपतुलतो रक्षण मंत्री राजनाथ सिंग उन्नत स्थाई समावेशं भारत चीना सरहद्दुल्लो परिस्थितिपै चर्चा चीना दूकुडुनु एदुर्कोनेंदुकु सैन्यानिकि पूर्ति स्वेच्छा कर्नल संतोष बाबू कुटुंब सभ्युलनु परामर्शिंचिन केंद्र होमशाख सहाय मंत्री किशन रेड्डी संतोष कुटुंबानिकि प्रभुत्वं आर्मी अंडगा उंटुंदनि मंत्री हामी तेलंगाना सिद्धांतकर्ता प्रोफेसर जयशंकर वर्धंती संदर्भंगा पलुवुरु निवाली जयशंकर सेवलु भविष्यत तरालकु गुर्तुंडिपोयेला प्रभुत्वं चर्यलु तीसुकुंटुंदनी सीएम वेल्लडी నేడు అంతర్జాతీయ యోగా దినోత్సవం ప్రధాని మోదీ చొరవతో ఐక్యరాజ్య సమితి సాధారణ సభ 2015 జూన్ 21వ తేదీన అంతర్జాతీయంగా యోగా దినోత్సవంగా గుర్తించింది కరోనా కారణంగా ఈ ఏడాది యోగా డేను ఎవరింట్లో ఉండి వారే జరుపుకుంటున్నారు ఈ సందర్భంగా ఆన్లైన్ ద్వారా జాతిని ఉద్దేశించి ప్రధాని మోదీ ప్రసంగించారు రోగ నిరోధక శక్తిని పెంచుకునేందుకు యోగాలో అనేక ఆసనాలు ఉన్నాయని చెప్పారు యోగా మన జీవక్రియను శక్తివంతంగా చేస్తుందని అందులోని ఆసనాలు మన శరీరాన్ని బలోపేతం చేస్తాయన్నారు ప్రపంచం యావత్తు యోగాను గుర్తించిందని చెప్పారు करोना वायरस मन श्वास व्यवस्था पर तीव्र प्रभाव चूपुतुंदनी श्वास व्यवस्था बलोपेतम चेसेंदुकु योगालो अनेक आसनालु उन्नायनी चेप्पारु अंदुलो प्राणायामं ओकटनी अदि ओक रकंगा श्वास व्यायामं लांटिदनी मोदी पेर्कोन्नारु मन श्वास व्यवस्था रोग निरोधक शक्तिनी बलोपेतम चेसेंदुकु प्राणायामं एंतो सहकरिस्तुंदनी प्राणायामानी रोजुवारी जीवन विधानंलो भागं चेसुकोवालनी सूचिंचारु कोरोना के इस संकट के दौरान दुनिया भर के लोगों का माई लाइफ माई योगा वीडियो ब्लॉगिंग कॉम्पिटिशन में हिस्सा लेना इस बात को दिखाता है कि योग के प्रति उत्साह कितना बढ़ रहा है कितना व्यापक है साथियों इस साल अंतर्राष्ट्रीय योग दिवस की थीम योगा एट होम एंड योगा विद फैमिली ये तय हुई है आज हम सब सामूहिक कार्यक्रमों से दूर रहकर घर में ही अपने परिवार के साथ मिलकर योग कर रहे हैं बच्चे हो बड़े हो युवा हो परिवार के बुजुर्ग हो सभी जब एक साथ योग के माध्यम से जुड़ते हैं तो पूरे घर में एक ऊर्जा का संचार होता है और इसलिए इस बार का योग दिवस अगर मैं दूसरे शब्दों में कहूं तो ये भावात्मक योग का भी दिन है हमारी फैमिली बॉन्डिंग को भी बढ़ाने का दिन है साथियों कोरोना पैंडेमिक के कारण आज दुनिया योग की जरूरत को पहले से भी अधिक गंभीरता से महसूस कर रही है अगर हमारी इम्यूनिटी स्ट्रांग हो तो हमें इस बीमारी को हराने में बहुत मदद मिलती है इम्यूनिटी को बढ़ाने के लिए योग की अनेक विध विधियां हैं अनेक प्रकार के आसन हैं वो आसन ऐसे हैं जो हमारे शरीर की स्ट्रेंथ को बढ़ाते हैं हमारे मेटाबॉलिज्म
उसको शक्तिशाली करते हैं, लेकिन कोविड-19 वायरस खासतौर पर हमारे श्वसन तंत्र యోగా ద్వారా శాంతి సహనశక్తి మనోధైర్యం ఉల్లాసం పెంపొందుతాయని చెప్పారు. శారీరక దృఢత్వంతో పాటు మానసిక స్థిరత్వం మెరుగుపడుతుందని వెల్లడించారు. కరోనా ఉధృతి దృష్ట్యా సామూహిక కార్యక్రమాలకు దూరంగా ఉంటున్నామని అందువల్ల ఇంట్లోనే కుటుంబ సభ్యులతో కలిసి యోగా నిర్వహించమని సూచిస్తూ ఈ సంవత్సరం యోగా దినోత్సవాన్ని మీ ఇంట్లోనే యోగా మీ కుటుంబంతో యోగా నినాదం ఇచ్చారన్నారు. అంతర్జాతీయ యోగా దినోత్సవాన్ని పురస్కరించుకుని దేశంలోని పలువురు ప్రముఖులు యోగా కార్యక్రమాల్లో పాల్గొన్నారు. రాష్టపతి రామ్నాథ్ కోవింద్ రాష్టపతి భవన్లో యోగాసనాలు వేశారు. కేంద్ర మంత్రులు ప్రహ్లాద్ పటేల్, గిరిరాజ్ సింగ్, ప్రకాష్ జవదేకర్, ధర్మేంద్ర ప్రధాన్, ముక్తార్ అబ్బాస్ నఖ్వీ సైతం యోగా చేశారు. ప్రకాష్ జవదేకర్ తన సతీమణితో కలిసి యోగాసనాలు వేశారు. ముక్తార్ అబ్బాస్ నఖ్వీ వివిధ సామాజిక వర్గాలకు చెందిన వారితో కలిసి యోగా కార్యక్రమంలో పాల్గొన్నారు. ధర్మేంద్ర ప్రధాన్ కుటుంబ సభ్యులతో కలిసి యోగా చేశారు. వివిధ రాష్టాల ముఖ్యమంత్రులు సైతం అంతర్జాతీయ యోగా డే సందర్భంగా యోగా కార్యక్రమాల్లో పాల్గొన్నారు. ఢిల్లీ ముఖ్యమంత్రి అరవింద్ కేజ్రీవాల్, ఛత్తీస్గఢ్ ముఖ్యమంత్రి భూపేష్ బఘేల్, ఉత్తరాఖండ్ ముఖ్యమంత్రి త్రివేంద్ర సింగ్ రావత్ వారి వారి నివాసాల్లోనే యోగాసనాలు వేసి యోగా డే జరుపుకున్నారు. आज भारत में चूंकि कोरोना का काल है तो सामूहिक रूप से जो योगा होता था वो न करते हुए घर में करो, घर फैमिली के साथ करो, ऐसा संकल्प दिया और इसी तरह सभी परिवार एक साथ आज योगा कर रहे हैं. योगा से शरीर मन बहुत अच्छा रहता है और इसलिए योगा का सबको काम का प्रैक्टिस करनी चाहिए. అంతర్జాతీయ యోగా దినోత్సవాన్ని పురస్కరించుకుని ఉపరాష్టపతి వెంకయ్యనాయుడు యోగా కార్యక్రమంలో పాల్గొని యోగాసనాలు వేశారు. సాంకేతిక పరిజ్ఞానంతో ఆన్లైన్ విధానంలో విద్యార్థులకు పాఠాలు చెబుతున్న విద్యా సంస్థలు ఈ విద్యా విధానంలో యోగాను కూడా చేర్చాలని గౌరవ ఉపరాష్టపతి వెంకయ్యనాయుడు పిలుపునిచ్చారు. కరోనా మహమ్మారి నేపథ్యంలో సమాజంలోని ప్రతి ఒక్కరికి అవసరమైన రోగ నిరోధక శక్తిని పెంచుకునేందుకు యోగా ఓ అద్భుతమైన సాధనమని ఆయన పేర్కొన్నారు. ఓ సంస్థ నిర్వహించిన డిజిటల్ యోగా అండ్ మెడిటేషన్ శిబిరం ముగింపు కార్యక్రమం సందర్భంగా ఉపరాష్టపతి ఆన్లైన్లో యోగా సాధకులకు సందేశాన్నిచ్చారు. యావత్ ప్రపంచానికి భారతదేశం తన సాంప్రదాయ ఆరోగ్య శాస్త్రాన్ని ఓ కళను కానుకగా ఇచ్చిందని, దీని ద్వారా ప్రపంచవ్యాప్తంగా కోట్ల మంది జీవితాల్లో సానుకూల పరివర్తనను గమనించవచ్చన్నారు. Basically seeks to bring about a harmonious union of the mind and body. It's a science that emphasizes balance, poise, grace, equanimity, peace and harmony. Yoga, a 5,000 year old tradition, is not a mere workout. It's much more than that. It's a philosophy, a discipline. Yoga comprises different postures, that is asanas, breathing exercises, pranayama, and meditation techniques. All these components help in bringing about a positive transformation in the human body and mind in innumerable ways. Yoga is also an approach to life which celebrates balance and is swinging to extreme positions and appreciate. పాఠశాల స్థాయి నుంచే యోగా అభ్యాసాన్ని అలవర్చడం ద్వారా భవిష్యత్ భారతాన్ని మరింత సమర్థవంతంగా మార్చేందుకు వీలుంటుందన్నారు. చిన్నారుల కోసం 13 యోగాసనాల జాబితాను యూనిసెఫ్ కిట్ పవర్ ప్రస్తావించడంపై ఉపరాష్టపతి హర్షం వ్యక్తం చేశారు.
భారత్ చైనా సరిహద్దులో నెలకొన్న ఉద్రిక్తతల నేపథ్యంలో చీఫ్ ఆఫ్ డిఫెన్స్ స్టాఫ్ జనరల్ బిపిన్ రావత్ త్రివిధ దళాధిపతులతో రక్షణ శాఖ మంత్రి రాజ్నాథ్ సింగ్ ఉన్నత స్థాయి సమావేశం నిర్వహించారు. సమావేశంలో సరిహద్దులో నెలకొన్న ప్రస్తుత పరిస్థితిపై చర్చించారు. సరిహద్దు వెంబడి చైనా దూకుడును ఎదుర్కొనేందుకు సైన్యానికి ప్రభుత్వం పూర్తి స్వేచ్ఛనిచ్చింది. చైనా సరిహద్దులో అనుసరించాల్సిన వ్యూహాలపై సమావేశంలో చర్చించారు. భూభాగంలోనే కాకుండా గగనతలం వ్యూహాత్మక సముద్ర మార్గంలో కూడా చైనా కదలికలపై అత్యంత అప్రమత్తంగా ఉండాలని రక్షణ శాఖ మంత్రి త్రివిధ దళాధిపతులను ఆదేశించారు. 500 కోట్ల లోపు అత్యాధునిక యుద్ద సామగ్రిని కొనుగోలు చేసేందుకు వీలుగా త్రివిధ దళాలకు ప్రభుత్వం అధికారం ఇచ్చింది. భారత్ చైనా సరిహద్దులోని చైనా సైనికులతో జరిగిన ఘర్షణల్లో అమరుడైన కల్నల్ సంతోష్ కుమార్ కుటుంబానికి భారత ప్రభుత్వం ఇండియన్ ఆర్మీ అండగా ఉంటుందని కేంద్ర హోంశాఖ సహాయ మంత్రి జి కిషన్ రెడ్డి అన్నారు. కల్నల్ సంతోష్ కుమార్ కుటుంబ సభ్యులను కేంద్ర మంత్రి పరామర్శించారు. ముందుగా ఆయన చిత్రపటానికి నివాళులర్పించారు. సంతోష్ కుమార్తో గతంలోనే పరిచయం ఉండటంతో చనిపోయిన గంటకే వారి తండ్రితో మాట్లాడానని ఈరోజు స్వయంగా కలవడానికి వచ్చానని తెలిపారు. భారత సైన్యంలో పనిచేస్తున్నటువంటి కర్నల్ సంతోష్ బాబు గారు చైనాతో జరిగినటువంటి ఘర్షణలో చైనా దొంగదెబ్బ తీసిన సందర్భంగా వీరమరణం పొందారు. వారి త్యాగం ఏదైతున్నదో భారతీయులందరూ కూడా కర్నల్ సంతోష్ బాబు గారికి వారి కుటుంబ సభ్యులకు రుణపడి ఉంటుంది. చైనాకు వ్యతిరేకంగా ప్రతీకార జ్వాలతో ఈరోజు ప్రజలు తమ అభిప్రాయాలు వ్యక్తం చేస్తా ఉన్నారు. ఈ విషయంలో ఇప్పటికే అఖిలపక్ష సమావేశం నిర్వహించారు. ఇతర దేశాలకు సంబంధించినటువంటి దేశాది నేతలతో మాట్లాడుతూ ఉన్నారు. భారత మాత సేవలో అమరులైనటువంటి సంతోష్ బాబు గారు గాని లేక మరో 11 మంది మన సైనిక సిబ్బంది గాని వాళ్ళ త్యాగాలు వృధా పోవు. ఇండియన్ ఛాంబర్ ఆఫ్ కామర్స్ ఇషా ఫౌండేషన్ ఆధ్వర్యంలో సంపూర్ణ జీవన శైలి సహజ ఆహార అలవాట్లు భవిష్యత్ భారత్కు భూగోళ రక్షణకు విజన్ అన్న అంశంపై నిర్వహించిన వీడియో కాన్ఫరెన్స్ లో గవర్నర్ తమిళిసై రాజ్భవన్ నుండి ముఖ్య అతిథిగా పాల్గొన్నారు. ఈ సందర్భంగా ఆమె మాట్లాడుతూ సంపూర్ణ ఆరోగ్యానికి ప్రాచీన భారతీయ జీవనం కీలకమన్నారు. భారతీయ మూలాలలో వైదిక జీవన పద్దతుల్లో మానవుని సంపూర్ణ ఆరోగ్యానికి ప్రకృతి రక్షణకు అనువైన విధానాలున్నాయని గవర్నర్ తెలిపారు. తెలంగాణ ప్రజలందరికీ అంతర్జాతీయ యోగా దినోత్సవ శుభాకాంక్షలు. ప్రతిరోజు యోగా చెయ్యండి, ఆరోగ్యంగా ఉండండి. మరొకసారి తెలంగాణ ప్రజలందరికీ అంతర్జాతీయ యోగా దినోత్సవ శుభాకాంక్షలు. ధన్యవాదములు. తెలంగాణ సిద్ధాంతకర్త ప్రొఫెసర్ జయశంకర్ వర్ధంతి సందర్బంగా ఆయన సేవలను తెలంగాణ ముఖ్యమంత్రి కె చంద్రశేఖర్ రావు స్మరించుకున్నారు. తెలంగాణ సాధనలో జయశంకర్ క్రియాశీలక పాత్ర పోషించారని సీఎం ట్విట్టర్లో తెలిపారు. జయశంకర్ సేవలు భవిష్యత్తు తరాలకు గుర్తుండిపోయేలా ప్రభుత్వం అన్ని రకాల చర్యలు తీసుకుంటుందని సీఎం ట్వీట్ చేశారు. తెలంగాణ సిద్ధాంతకర్త ప్రొఫెసర్ జయశంకర్ 9వ వర్ధంతి సందర్బంగా రాష్ట్ర వ్యాప్తంగా పలువురు ప్రజాప్రతినిధులు ఆయనకు ఘన నివాళులర్పించారు. తెలంగాణ రాష్ట ఆవిర్భావం కోసం ఆయన చేసిన సేవలను స్మరించుకున్నారు. జయశంకర్ సార్ భౌతికంగా లేకపోయినా ఆయన ఆశయాలను నెరవేరుస్తున్నామని చెప్పారు. తెలంగాణ జాతిపితగా ప్రజల గుండెల్లో చెరగని ముద్ర వేసిన ప్రొఫెసర్ జయశంకర్ భవిష్యత్తు తరాలకు మార్గనిర్దేశకులని అటవీ పర్యావరణ శాఖ మంత్రి అల్లోల ఇంద్రకరణ్ రెడ్డి అన్నారు. జయశంకర్ వర్ధంతి సందర్భంగా నిర్మల్ పట్టణంలో జయశంకర్ విగ్రహానికి పూలమాల వేసి నివాళులర్పించారు. అనంతరం మంత్రి మాట్లాడుతూ ప్రొఫెసర్ జయశంకర్ సార్ ఆశయాలకు అనుగుణంగా సీఎం కేసీఆర్ బంగారు తెలంగాణ నిర్మాణానికి బాటలు వేస్తున్నారని తెలిపారు. నిర్మల్ రూరల్ పోలీస్ స్టేషన్ కూడలని ప్రొఫెసర్ జయశంకర్ చౌరస్తాగా నామకరణం చేశారు. దీనికి సంబంధించిన కసరత్తును పూర్తి చేసి అధికారిక ఉత్తర్వులు జారీ చేయాలని మున్సిపల్ అధికారులను మంత్రి ఆదేశించారు.
గతంలో ఇక్కడైతే పోలీస్ స్టేషన్ ముందర ఉన్నటువంటి ఈ చౌరస్తాను ఇప్పుడు మనము ఇక్కడ విగ్రహం ప్రతిష్టాపన చేసుకొని అది కూడా కంచు విగ్రహాన్ని మన వారి యొక్క సేవలను తెలంగాణ సిద్ధాంతకర్త ముఖ్యమంత్రి గారికి అతి సన్నిహితుడే మరి అక్కడ అగ్రికల్చర్ యూనివర్సిటీ పేరు జయశంకర్ సారు పేరు పెట్టి ఆ యూనివర్సిటీని ఇలా అగ్రికల్చర్ వ్యవసాయ క్షేత్రం అంటే వ్యవసాయ శాఖ అంటే వల్ల భారతదేశంలోనే నంబర్ 1 అనే విధంగా వ్యవసాయదారులకు మరి ఇలా సహకారం జరుగుతుంది ప్రభుత్వం నుంచి ఈ చౌరస్తా పేరు మరి మున్సిపాలిటీలో మరి మీటింగ్లో మనం పాస్ చేసుకుంటే జయశంకర్ సార్ యొక్క మరి చౌరస్తాని ఇప్పటి కూడా జ్ఞాపకంలోనే ఉంటుంది కాబట్టి మున్సిపల్ చైర్మన్ గారు కౌన్సిలర్ సోదరులు సోదరి మనులు అందరూ కూడా దీన్ని భవిష్యత్తులో ఆ ఎజెండాలో ఇంక్లూడ్ చేసి కమిషనర్ గారు ఉన్నారు కాబట్టి దీన్ని మనం పాస్ చేసుకుంటే చాలా సంతోషదాయకంగా ఉంది కరీంనగర్ జిల్లాలో ప్రొఫెసర్ జయశంకర్ వర్ధంతి వేడుకలు ఘనంగా నిర్వహించారు చొప్పదండి ఎమ్మెల్యే క్యాంప్ కార్యాలయంలో జయశంకర్ చిత్రపటానికి ఎమ్మెల్యే సుంకే రవిశంకర్ పూలమాల వేసి నివాళులర్పించారు ఈ సందర్భంగా ఎమ్మెల్యే మాట్లాడుతూ జయశంకర్ సార్ ఈ రోజు బ్రతికి ఉంటే తెలంగాణలో జరుగుతున్న అభివృద్ధి చూసి సంతోషపడేవారన్నారు ప్రొఫెసర్ జయశంకర్ సార్ తెలంగాణకు జరుగుతున్నటువంటి అన్యాయాలను అణచివేతను ఉద్యోగాల పట్ల వివక్షతను నీళ్ల పట్ల మరి మనకు చుక్క నీళ్లు రాకుండా ఉన్నటువంటి ఇబ్బందులను ఉద్యోగాలు కొల్లగొడుతున్నారని ఇలా ఆంధ్ర పాలకుల నుంచి తెలంగాణ ప్రజలను విముక్తి చేయాలని చెప్పి మరి గ్రామ గ్రామాన గల్లీ గల్లీ గడప గడప తిరిగి తెలంగాణ రాష్ట్ర ప్రాముఖ్యతను తెలంగాణ రాష్ట్రాన్ని సాధించడం కోసం చివరి శ్వాస వరకు పోరాడినటువంటి మహానుభావులు ప్రొఫెసర్ జయశంకర్ సార్ నిజంగా వారు ఈ రోజు లేకపోవడం ఒక రకంగా చాలా బాధ అనిపిస్తా ఉంది నిజామాబాద్ లోని కంటేశ్వర్ చౌరస్తాలో ప్రొఫెసర్ జయశంకర్ విగ్రహానికి మేయర్ దండు నీతు కిరణ్ మున్సిపల్ కమిషనర్ జితేష్ పి పాటి నుడా చైర్మన్ ప్రభాకర్ రెడ్డితో పాటు తెలంగాణ విశ్వ బ్రాహ్మణ సంఘం బీసీ సంఘాల ప్రతినిధులు పూలమాలలు వేసి నివాళులర్పించారు తెలంగాణ రాష్ట్ర సాధనలో ప్రొఫెసర్ జయశంకర్ సార్ కృషి మరువలేనిదని మేయర్ అన్నారు ఆయన ఒక వ్యక్తే కాదు ఒక శక్తి ఎందుకంటే ఒక స్ఫూర్తి ప్రదాత ఆయన స్ఫూర్తి వల్లనే మనం ఈరోజు ఈ తెలంగాణ గడ్డ మీద ఇలా నిలబడి ఈరోజు మాట్లాడుతున్నామంటే ఆయన యొక్క మాటలు ఆయన యొక్క రచనలు మాత్రమే అని మనము నిస్సంకోచంగా చెప్పుకోవచ్చు మున్సిపల్ కమిషనర్ జితేష్ వి పాటిల్ మాట్లాడుతూ జయశంకర్ సార్ ఆశయాలకు అనుగుణంగా నేడు రాష్ట్రం అభివృద్ది పదంలో దూసుకుపోతుందన్నారు ప్రొఫెసర్ జయశంకర్ సార్ 9వ వర్ధంతి సందర్భంగా హన్మకొండ ఏకశిలా పార్క్లోని ఆయన విగ్రహానికి ప్రభుత్వ చీఫ్ విప్ దాస్యం వినయ్ భాస్కర్ రాజ్యసభ సభ్యులు బండి ప్రకాష్ ఇతర ప్రజాప్రతినిధులు పూలమాలలు వేసి నివాళులర్పించారు అనంతరం వినయ్ భాస్కర్ మాట్లాడుతూ తెలంగాణ రాష్ట్ర అవతరణ కోసం పోరాడిన జయశంకర్ సార్ రాష్ట్ర ఆవిర్భావం తర్వాత లేకపోవటం బాధాకరమని ఆవేదన వ్యక్తం చేశారు జయశంకర్ సార్ ఆశయాలు ఆలోచనలను ఏకం చేస్తూ ముఖ్యమంత్రి కేసీఆర్ తెలంగాణను బంగారు తెలంగాణగా మారుస్తున్నారని తెలిపారు వారు అనుకున్న విధంగా ఆనాటి ఉద్యమ నేత మరి నేటి ముఖ్యమంత్రి కావటం నిజంగా కూడా తెలంగాణ ప్రజల అదృష్టంగా భావిస్తున్నాం కాకపోతే ఒక బాధాకరం ఏంటంటే తెలంగాణ జాతిపిత కీర్తిశేషులు జయశంకర్ గారు వారు కన్న కలలు నిజమైనటువంటి సందర్భంలో వారు లేకపోవడం వారు చెప్పినటువంటి మాటలను తూజా తప్పకుండా గౌరవం ముఖ్యమంత్రి కేసీఆర్ గారు నీళ్లు కానీ నిధులు కానీ నియామకాలలో విజయవంతం చేస్తూ మరి బంగారు తెలంగాణ దిశలో అడుగులు వేస్తున్నటువంటి ఈ సందర్భంలో జయశంకర్ గారు ఉంటే బాగుండు అనేది మా అందరి ఆశయం బ్యూరో రిపోర్ట్ దూరదర్శన్ న్యూస్ అంతర్జాతీయ యోగా దినోత్సవం సందర్భంగా రాష్ట్రంలోని పలు జిల్లాల్లో యోగాసన కార్యక్రమాలు నిర్వహించారు సామాన్యుల నుంచి ప్రముఖుల వరకు ఈ యోగా కార్యక్రమాల్లో పాల్గొన్నారు యోగాసనాల వల్ల మానసిక ప్రశాంతతతో పాటు ఆరోగ్యంగా ఉంటామని యోగా సాధకులు తెలిపారు మరిన్ని వివరాలు భారతదేశం యోగా పాఠాలు నేర్పిందని బీజేపీ రాష్ట అధ్యకుడు బండి సంజయ్ తెలిపారు అంతర్జాతీయ యోగా దినోత్సవం సందర్భంగా బీజేపీ రాష్ట కార్యాలయంలో బీజేపీ నేత వివేక్ వెంకటస్వామితో కలిసి ఆయన యోగాసనాలు చేశారు ఈ సందర్భంగా సంజయ్ మాట్లాడుతూ భారతీయ సనాతన ధర్మం యావత్ ప్రపంచానికి ఆదర్శమన్నారు ప్రధాని మోదీ స్ఫూర్తిని ప్రపంచ దేశాలు కొనియాడుతున్నాయని చెప్పారు యోగా సాధన ద్వారా దేన్నైనా సాధించవచ్చని సంజయ్ తెలిపారు ఆరోగ్యవంతమైన సమాజం నిర్మాణం కోసం దేశ ప్రధాని ఆదరణీయ మోడీ గారు
ప్రపంచానికి యోగా యొక్క ప్రాధాన్యత ప్రాముఖ్యత అవసరాన్ని గుర్తు చేసి దాని ఆచరణ సాధ్యమైన విషయాన్ని సాధ్యం చేసుకోవడం కింద శ్రీ మోడీ గారి అనేక సంవత్సరాలుగా మరుగున పడినటువంటి భారతీయ విజ్ఞానాన్ని ప్రపంచానికి చాటి చెప్పి ఐక్యరాజ్య సమితిలో ఆహ్వానింపజేసినటువంటి కనుక శ్రీ మోడీ గారికి ఈ సందర్భంగా వారు కూడా దేశ ప్రజల తరఫున హృదయపూర్వక ధన్యవాదాలు తెలియజేస్తూ యోగా ద్వారా దీర్ఘకాలిక వ్యాధులు నయమవ్వటమే కాకుండా మానసిక ప్రశాంతత చేకూరుతుందని, ప్రస్తుత పరిస్థితుల్లో కరోనా మహమ్మారి దరిచేరదని మహబూబాబాద్లోని ఆర్య సమాజ్ ట్రస్ట్ యోగా గురువు ప్రకాశ్ నారాయణ్ అన్నారు. ప్రపంచ యోగా దినోత్సవం సందర్భంగా మహబూబాబాద్ జిల్లా కేంద్రంలో ఆయన కొద్ది రోజులుగా యోగా శిక్షణనిస్తున్నారు. యోగా ద్వారా ఆరోగ్యాన్ని కాపాడుకోవచ్చని ప్రధాని పిలుపునివ్వడంతో యోగా బాగా ప్రాచుర్యంలోకి వచ్చిందన్నారు. దూరం చేయడానికి యోగా చాలా ఉపయోగపడుతున్నది, చాలా లాభాలు జరుగుతున్నాయి. ఈ యోగాతోటి నడు నొప్పులు, మెడ నొప్పులు, ఆక్సిజన్ పూర్తిగా దొరకడం వల్ల రెసిస్టెన్స్ పవరు, ఇమ్యూనిటీ పవరు లభిస్తున్నది. ఈ యోగా ద్వారా ఆధ్యాత్మిక మానసిక ప్రశాంతత, బీపీ లాంటి రోగాలను దూరం చేసుకోగలుగుతున్నాం, షుగర్ లాంటి రోగాలను దూరం చేసుకోగలుగుతున్నాం. ఈ కరోనా యొక్క సమస్యలను కూడా మానవులు దూరం చేసుకోగలుగుతారు. అంతర్జాతీయ యోగా దినోత్సవాన్ని పురస్కరించుకుని భద్రాద్రి కొత్తగూడెం జిల్లా ఏటిపాక సీఆర్పీఎఫ్ 212 బెటాలియన్ జవాన్లు యోగా కార్యక్రమాన్ని నిర్వహించారు. కోవిడ్ నిబంధనలు పాటిస్తూ యోగాసనాలు చేశారు. యోగ్ ఓ క్రియా హై జో ఇన్సాన్ కో స్వస్తి నహీ బల్కి ఉస్కో ఆధ్యాత్మిక్ ఔర్ శారీరక్ మానసిక రూప్ సే తందరుస్త్ బనాతి హై. అంతర్జాతీయ యోగా దినోత్సవం సందర్భంగా నల్గొండలోని బీజేపీ జిల్లా కార్యాలయంలో సత్యసాయి ధ్యాన మండలి సభ్యులు యోగాసనాలు ప్రదర్శించారు. ప్రతిరోజు ఒక గంట పాటు యోగా సాధన చేయడం వల్ల శారీరక మానసిక ఆరోగ్యాన్ని, రోగ నిరోధక శక్తిని పొందవచ్చని నిర్వాహకులు తెలిపారు. ఆరోగ్యమే మహాభాగ్యమని మన భారతదేశ ఉనికిని కాపాడేటువంటి ఈ అంతర్జాతీయ యోగా దినోత్సవాన్ని సామాజిక దూరం పాటిస్తూ రోగ నిరోధక శక్తిని పెంచుకోవడంలో భాగంగా మనం ఈరోజు కొన్ని ఆసనాలను ప్రదర్శన చేస్తూ శారీరకంగా, మానసికంగా ఉత్సాహంగా, ఉల్లాసంగా ఉండటం కోసం ప్రతినిత్యము కనీసము ఒక గంట కాలము మన ఆరోగ్యం గురించి శ్రద్ధ తీసుకుని ఆహార వ్యవహారాలను పాటిస్తూ ఈ యోగ సాధన చేసినట్లయితే దేశం మొత్తం కూడా ఆరోగ్యంగా ఉండి ఈ కరోనా మహమ్మారిని దగ్గరికి రాకుండా మనం నిత్య సాధన చేసుకుంటూ ఆ మహమ్మారిని మన వైపు రాకుండా తరిమి వేయడానికి కోసము నిత్య సాధన చేయవలసిందిగా కోరుకుంటూ. బ్యూరో రిపోర్ట్, దూరదర్శన్ న్యూస్. దేశవ్యాప్తంగా గడిచిన 24 గంటల్లో 15,516 కరోనా కేసులు కొత్తగా నమోదయ్యాయి. ఇప్పటి వరకు ఒక్కరోజులో అత్యధిక కేసులు నమోదు కావడం ఇదే మొదటిసారి. దీంతో మొత్తం కేసుల సంఖ్య 410,461కి పెరిగింది. వీరిలో 169,451 మంది ఆసుపత్రిలో చికిత్స పొందుతుండగా 227,755 మంది కోలుకున్నారు. శనివారం 306 మంది ప్రాణాలు కోల్పోయారు. దీంతో ఇప్పటి వరకు దేశవ్యాప్తంగా మృతి చెందిన వారి సంఖ్య 13,254కి పెరిగింది. ఢిల్లీలో కరోనా పరిస్థితిపై కేంద్ర హోంశాఖ మంత్రి అమిత్ షా సమీక్ష నిర్వహించారు. ఈ సమీక్షా సమావేశంలో ఢిల్లీ ముఖ్యమంత్రి కేజ్రీవాల్, లెఫ్టినెంట్ గవర్నర్ అనిల్ బైజల్, ఉప ముఖ్యమంత్రి మనీష్ సిసోడియా పాల్గొన్నారు. ఢిల్లీలో పాజిటివ్ కేసుల సంఖ్య పెరుగుతుండటంతో తీసుకోవాల్సిన చర్యలపై మరోసారి సమీక్ష నిర్వహించారు. మరోవైపు కరోనా రోగుల రికవరీ రేటు క్రమంగా పెరుగుతోంది. ప్రస్తుతం కరోనా రికవరీ రేటు 55.48% చేరింది. గడిచిన 24 గంటల్లో 14,000 మంది పేషెంట్లు కోలుకుని ఆసుపత్రుల నుంచి డిశ్చార్జ్ అయినట్లు కేంద్ర ఆరోగ్య మంత్రిత్వ శాఖ తెలిపింది.
బీజేపీ పాలనలో దేశం అభివృద్ధి పదంలో పయనిస్తుందని కేంద్ర మంత్రి ధర్మేంద్ర ప్రధాన్ అన్నారు. జార్ఖండ్ బీజేపీ వర్చువల్ ర్యాలీని ఉద్దేశించి ప్రసంగించిన ఆయన దేశానికి జార్ఖండ్ రాష్ట్రానికి బీజేపీ ఏం చేసిందనే విషయాన్ని తమ పార్టీ స్పష్టంగా చెబుతుందన్నారు. ప్రజలకు తాము చేసింది చెప్పటమే ఈ జనసంవాద్ ర్యాలీ ముఖ్యోద్దేశమన్నారు. జార్ఖండ్ ప్రజల ఆశీర్వాదంతోనే బీజేపీ అధికారంలోకి వచ్చిందన్నారు. కేంద్ర పాలిత ప్రాంతం జమ్మూ కాశ్మీర్లో జరిగిన రెండు వేర్వేరు ఎన్కౌంటర్లలో నలుగురు ఉగ్రవాదులు హతమయ్యారు. శ్రీనగర్ జిల్లాలోని జదిబుల్ ప్రాంతంలో ఉగ్రవాదులున్నారనే సమాచారంతో భద్రతా బలగాలు కాటన్ సెర్చ్ నిర్వహించాయి. ఓ ప్రాంతంలో దాగి ఉన్న ఉగ్రవాదులు భద్రతా బలగాలు అక్కడికి సమీపించగానే వారిపై కాల్పులు ప్రారంభించారు. భద్రతా దళాలు జరిపిన ఎదురు కాల్పుల్లో ముగ్గురు ఉగ్రవాదులు మృతి చెందారు. ఘటనా స్థలంలోనే AK-47 మ్యాగజైన్స్ ఒక పిస్టల్ను భద్రతా బలగాలు స్వాధీనం చేసుకున్నాయి. ఉగ్రవాదులు ఎవరనేది ఇంకా తెలియలేదు. ముందు జాగ్రత్త చర్యగా శ్రీనగర్ జిల్లాలో ఇంటర్నెట్ సేవలను నిలిపివేశారు. అలాగే సోపియాన్ జిల్లాలో జరిగిన మరో ఎన్కౌంటర్లో ఓ ఉగ్రవాది చనిపోయాడు. వార్తలు ముగించే ముందు ముఖ్యాంశాలు మరోసారి. భారత్లో ఘనంగా అంతర్జాతీయ యోగా దినోత్సవం. యోగా కార్యక్రమాల్లో పాల్గొన్న సామాన్యులు, ప్రముఖులు. రోగాలను ఎదుర్కొనేందుకు యోగా దోహదపడుతుందన్న ప్రధానమంత్రి. ఆసన ప్రాణాయామాలు శరీరాన్ని బలోపేతం చేస్తాయన్న నరేంద్ర మోదీ. చీఫ్ ఆఫ్ డిఫెన్స్ స్టాఫ్ త్రివిధ దళాధిపతులతో రక్షణ మంత్రి రాజ్నాథ్ సింగ్ ఉన్నత స్థాయి సమావేశం. భారత్ చైనా సరిహద్దుల్లో పరిస్థితిపై చర్చ. చైనా దూకుడును ఎదుర్కొనేందుకు సైన్యానికి పూర్తి స్వేచ్ఛ. కల్నల్ సంతోష్ బాబు కుటుంబ సభ్యులను పరామర్శించిన కేంద్ర హోంశాఖ సహాయ మంత్రి కిషన్ రెడ్డి. సంతోష్ కుటుంబానికి ప్రభుత్వం ఆర్మీ అండగా ఉంటుందని మంత్రి హామీ. తెలంగాణ సిద్ధాంతకర్త ప్రొఫెసర్ జయశంకర్ వర్ధంతి సందర్భంగా పలువురు నివాళి. జయశంకర్ సేవలు భవిష్యత్ తరాలకు గుర్తుండిపోయేలా ప్రభుత్వం చర్యలు తీసుకుంటుందని సీఎం వెల్లడి.